바퀴 도다. 됐다. 이거 안 하는 게 나아. 하는 게 좀. 아빠 후레쉬 하는 게 보이겠다. 그만. 어, 야 이게 막 들려. 힘내라. 나도 지금 엄청나 반가워. 나온다 이제. 근데 지금 거의 날개까지. 야 2분 이거 한 5분 안에 나올 것 같은데. 5분? 나 진짜 나 5분이나 이러고 있어야 돼? 어. 어허허. 진짜 오래 걸린다. 힘내미 힘내라. 힘내미 최고다. 야, 우리 이제 주유한다. 야, 주유한다. 봐봐, 내가 이렇게 시작했어요. 야 근데 이거 10분밖에 안 돼? 아니야. 30분. 나는 30분 됐고, 너는 한 25분 됐고. 다른 사람들 여기 오지 마십니다. 여기 부끄럼쟁이가 있어요. 다리로 이제 여기 뒤에 뗄 거야. 우와, 완전 진짜 매미가 형상이 나왔네. 매미가 낮에 하기도 하는데 어떡해, 날개 폈어, 얘들아. 날개 폈어. 어떡해. 저 딱딱한 걸. 원래 낮에 하면 빨리 봐봐. 이거 한 번밖에 못 보는 기회야. 하면은 빨리 뛰어. 안전한 매미 형태. 움직인다. 엉덩이 뺀다. 꼬리 나온다. 얘들아 머리 숙여. 야 머리 숙여. 너 어떡해. 여기 한번 받쳐놔. 암컷이다. 암컷이죠. 오늘 밤까지 계속. 지금 비가 안 온다는 얘기야. 비가 올 것 같으면 제가 날개를 최대한 빨리 말리거든. 근데 비가 안 오니까 여기가